ไอ้เซ็กส์เนี่ยมาร์ซีเบกูเนเน่ลีกัชเชมบาร์เลยทุกทีเพียงตัวรู้กูดีกับมาตัวมาพิจารณาด้วยปัตมาอุซงไอ้เซ็กส์เนี่ยมาร์ซีคอนกราชูเลชั่นบาร์ลูดีกันอีจโน่พิโอเชมบาร์เลยปาพิลูเลสรอจโน่รู้ครีเอนเย่ยงจีเชนอดังกูเลทเทปีเด็ดด้วยอิมัตมาโมมีดอสยาโรมยานเอ็ดูดีเลทเทเชนอมุกูพิวเด็ดด้วยทูเบจีซูเตมาร์เลยดูที่อัตเชกการอยาวจ้าสินเนี่ยเมิงมาสิเลทัดเด็ดด้วยทูเบจีซูเตเนี่ยจะเอาพิโอเชมบาร์เลยฉะนั้นรู้ดีกับบาการนามบลูปีทาดเลสโร่ครีซีวอลลูปีทาบาร์เลยยุตุนี่แหละกับบาจีพี่นี่บาบีทิ้งลงมีอารมณ์บุทิ้งกูไม่ชีโร่กับบาจีอ่ะเปลี่ยนเช่นไหนกูเปลี่ยนนี่แหละกับบามาฉะนั้นรู้ตัวนี่ละพี่บาร์เลยดังนั้นรู้ดีกันเนี่ยฉะนั้นมาจ้าเช่นเนี่ยยากาเล่ The hope of God in this crazy world เปลี่ยนเช่นไหนเปลี่ยนนี่แหละกับบาจีด้วยพยาธิขี้เนี่ยตะคู่ดีดอမြော်လင့်ချက်ဖြစ်ပါတယ်အဲ့ဒီဖရာသခင်ရဲ့မြော်လင့်ချက်ကဘာလဲဆိုရင်ခရိယန်အိမ်ထောင်ပြုခြင်းပဲဖြစ်ပါတယ်ဒီကနေ့ခရိယန်အိမ်ထောင်ပြုခွင့်ပေးတဲ့ဖရာသခင်ရဲ့နာမတော်ဘုန်းကြီးပါစေဒီကနေ့ဖရာသခင်ကပျက်စီးနေတဲ့ကဘာကြီးတစ်ခုလုံးကိုကြည့်တဲ့အခါမှာစိတ်ပြတ်မှာအမှန်ပဲဖြစ်ပါတယ်ကျွန်တော်တို့လွန်ခဲ့သောနှစ်ရက်လောက်ကကနေဒါနိုင်ငံမှာရှိတဲ့ဆရာတယောက်နဲ့ကျွန်တော်နဲ့စကားပြောရင်းနဲ့ကျွန်တော်တို့ကဘာပြတ်တဲ့အကြောင်းတွေပြောကြတယ်ကနေဒါဆရာကြီးကကျွန်တော်ကိုဘာပြောလဲဆိုတော့သူတို့ရဲ့မိတ်ဆွေရဲ့အဖေကတဲ့သူတို့မိတ်ဆွေကြီးကအခုထောင်ကျနေတယ်တဲ့ဘာလို့ထောင်ကျတာလဲလို့မေးတဲ့အခါမှာသူ့သမီးကယောက်ျားဖြစ်ချင်လို့ခွဲစိတ်ခွင့်လက်မှတ်တောင်းတာကိုသူ့အဖေကခွင့်မပြုတဲ့အတွက်ထောင်ကျသွားတယ်လို့ပြောပါတယ်now ဒုတိယတစ်ချက်ကသူဘာပြောလဲဆိုတော့ကနေဒါနိုင်ငံမှာဆိုရင်တဲ့လူတွေကတဲ့ဘာဖြစ်ချင်တယ်လဲဆိုတော့တဲ့ကိုဖြစ်ချင်တာဖြစ်လို့ရပြီတဲ့ဒါကြောင့်မလို့ចောင်းแท้မှာကလေးတွေကဘာလို့သူတို့ကိုသူတို့တတ်မှတ်တယ်လဲဆိုတော့သူတို့ကိုသူတို့ចောင်းလို့တတ်မှတ်တယ်တဲ့ဒါကြောင့်မလို့ចောင်းแท้မှာစာတင်နေတဲ့កောင်မလေးက I am a pussy လို့ပြောတဲ့ခါမှာဆီယမက pussy pussy လို့ပြောရတယ်သူကပူစီပူစီလို့မပြောရင်ကြောင်းအဖြစ်အတိအမှတ်မပြုတ်တဲ့အတွက်ထောင်ကျလို့ရတဲ့အရာဖြစ်လာတာဖြစ်ပါတယ်ကျွန်တော်တို့ဘာသာရေးဆရာဒီလိုလက်ထပ်ပေးတဲ့ဆရာကြီးတစ်ပါးကအသင်းတော်နာမည်ကိုမပြောဘူးတက္ကပါလုံးတည်အောင်ကြီးညာလိုက်တာကဒီကနေ့ကစပြီးကျွန်တော်ဟာဂေးဖြစ်ကြောင်းတရားဝင်ကြီးညာပါတယ်တဲ့အသင်းတော်ကလက်ခုပ်ဒီပရမကျူဆူပေးကြပါတယ်ကျွန်တော်တို့ရဲ့ကဘာကြီးဟာပျက်စီးခြင်းတိုင်းအထိတ်အကွမေ့အောင်ပြတ်နေတဲ့အချိန်မှာဖယားသခင်ကခရိယန်အိမ်ထောင်ဆိုတာဘယ်လိုသတ်မှတ်တလဲဆိုရင် perfect unique လို့သတ်မှတ်ပါတယ် perfect unique ဆိုတာက one unique ဟာတထောင် unique အထိလဲအတူတူပဲဖြစ်ပါတယ်ဆိုလိုတာက1 kilometer ဟာလကဘာအထိလဲတိုင်းလို့ရတာဖြစ်ပါတယ်ပျက်စီးနေတဲ့ကဘာအတွက်တင်တို့ဟာဖယားသခင်ရဲ့မဟာမြုံလင်းချက်ကြီးဖြစ်တယ်ဆိုတာဒီကနေ့ကျွန်တော်ပြောချင်ပါတယ်ကျွန်တော်တို့ကဘာလောက်ပြက်ခဲ့တဲ့နောအေခစ်တုံးကကဘာကြီးမှလည်းပဲနောအေနဲ့မိသားစုဟာမိသားစုတစုတည်းကဘာကြီးကိုအန်တုပြီးတော့မှခရိယန်အိမ်ထောင်ကိုတီထောင်ကြတဲ့သူတွေပဲဖြစ်ပါတယ်ဒီကနေ့အသင်းတော်ကြီးကိုပြန်ပြုတ်ပြင်ခြင်းသလားဒီနေ့သင်တို့ရဲ့ society ကိုပြုတ်ပြင်ခြင်းပါသလားဒီကနေ့သမရတွေကိုပြုတ်ပြင်ခြင်းပါသလားတင်တို့မိသားစုလေးကနေစဖို့အတွက်ဖယားသခင်တိတ်မျောလင့်တာဖြစ်ပါတယ်ဒီလင်မယားကိုအဲ့လိုအိမ်ထောင်ပြုတ်ပေးတဲ့အတွက်လက်ခုပ်ဒီပြမကျွန်တော်တို့ဂုဏ်ပြုပေးကြရအောင်ပါကျွန်တော်ကျန်းစာမှာကဘာဦးချင်းအခန်းကြီး1အပိုင်ငယ်24မှာတင်တို့ဒီနှစ်ကိုမဟုတ်ဘာဖြစ်လဲတကိုယ်တည်းဖြစ်တယ်လို့ပြောပါတယ်ကျွန်တော်တို့ခရစ်ယာန်ရဲ့ယုံကြည်ခြင်းကထူးထူးခြားခြားတွေရှိတယ်ဥပမာမိမကိုဖန်ဆင်းဖို့အတွက်အာဒမ်ရဲ့နာယူကိုထုတ်ပြီးတော့မှဖန်ဆင်းတယ်လို့ကျမ်းစာကပြောပါတယ်။အိုက်ဆက်ဘာဖြစ်လို့နာယူကိုမထုတ်တာလဲ။ဘာဖြစ်လို့ခေါင်းယူကိုမထုတ်တာလဲ။ဘာဖြစ်လို့ဒူးယူကိုမထုတ်တာလဲ။ဒါတွေကမေးခွန်းမေးစရာအများကြီးရှိပါတယ်။တချို့သောသူတွေက level ဖြစ်အောင်တဲ့အဲ့ဒါလည်းမဟုတ်ဘူး။ကျွန်တော်တို့ရဲ့ကျမ်းစာက diary မဟုတ်ဘူးအသက်ရှင်သောကျမ်းစာဖြစ်ပါတယ် hallelujah
ถ้าจอมลูจันโอรุเจ้าสามานายูลูบาลูพิโอตเลสุยลูมาอายุนายเนี่ยชาวคูชีบาเร่เอริลูอายุนายชาวคูมาอัตเตชินเนี่ยอายุวะตายุดเฮชีเดเอรากูรีเจเนเรตบอนลูขอเร่พิโอเชนากะจูตัวเองเอามาเปลี่ยนทั่วลาบิโรมาเบโรมามาตีนายเนี่ยอายุพี่บาเร่ถ้าจอมลูนายยูโกมาบาลูยูตเลสเนาะนายยูฮะอาทิตย์เช่นเนี่ยอายุพี่เด็กตัวจังมือโลเอริมิงลีโกยาวจ้าบาเปียวเลสเนาะงาตาเทกาตางาตุยเทกาตุยงาเยขานาโกงารู้ว่าตัวอุปเชเดลุตุเปียวราพี่บาร์เฮไอเซกเนี่ยมาร์ซีตีนูฮะนายยาวมาหูดบูแต่ยาวพี่เด็กสระมันไม่สิจิมาบูเจ้าสักันนายยาวมาหูบูแต่ยาวพี่เด็กลุเปียวราโกชิมาเตะขันจีสักโกมาแทบเปียวเลยบาปิลเลสโรเอร่ากูไดอารีลุตั้มมาสูลุบาปิลุนายอมหุแต่ยอมพิจในเดเลสุยเจียนสากาทูซันเนี่ยฉันรู้ตรงปาเลยแบบบาปิลเลยแต่สูพิจเดพยาพิจเดขามาทูชามูริมยาบาร์เลยอะคูเตโนนายอมหาแต่ยอมพิจเดสุราเปียวเฉมาเลยปัทมาอุซงยาวจาลีกูพยาตะเข็มพันเซนเนขามาฉันรู้กูพันเซนเนปุ่งเนมิงลีโกพันเซเนปูลงว่ามาดูบ่าวไอ้สิ่งที่อาเนชกามาร์ซีเซมาชีเดมาร์ซีเออาเนชกาไอ้สิ่งเซมาอาตาเชดิชีเดสระมันมีสิ่งจิมูทราบย้อมเอออุปมาไอ้สิ่งยาวจ้าลีเอมิสิกาลีพยาธิเข่งกับพันเซงเรโกกาดับมิโลพันเซนาทอสไลต์ตอนนี้ยากูเบจีไหนเนี่ยตอนนี้ยากูเบอายุงพิวไหนเนี่ยทอสไลลูเบดับมีลูเบมิงกลีเอ็มยังลงใจเราเลยตัวมันบิลูโรพันเซนทาระตัวเจียวจะขาดจีไหนเนี่ยดาจอมลูไอเซ็กยิมพูนบียาซียาวจ้าเลยอ่ะตอนนี้ยากูจีเชนขามาดับมีลูเบจีดับพี่เด็ดด้วยเบน่ากับมิงกลีกูจีเชนขามาเลยจันโอรุกาเลบิมันเล่เบนจีลูไม่เอาดาจอมจันโอรุเลบิมันเล่บิโรมาจีไลเด็กขามามิงกลีรีอาจันโอรุกูน่าบูลูพิโอจาร์มิงเลียจะรบีน่ากองเลี้ยกูตัวว่ามัจีดามโหบูตัวว่าจีเดทับไปแม่ตัวว่ามีล้วงมันบลูลูพี่เดทวะตัวว่าบีกูเลี้ยจะมาลูเบเน่ดีกรีดีเป็กโกซันเองอ่ะตรงนี้เช่าใจเราที่นี่นี่อยู่จีไหนเนี่ยตัวเลยบูราเบทับไปแม่ตัวว่ากองมันเลี้ยเรขาจะรบมัติยาวมิงเลียรีหูละมโหบูละมิมิบีน่ายาวจ้าลีรีกูมัจีบ่าวสุดเลยมิงเลียชี้วิ่งขันสิจิมาเร่ไอ้รอไอ้สักยี่ตีเอ็มยันลงเนี่ยตีมิวต์มีมันลงว่าลงว่ามาดูเบาดาจอมมลูไอ้สักอามังเงี้ยเนี่ยตีฉันรู้ลูกพี่ลามาตีอภัยอับราฮัมงุนมังลูกพี่ลามาบาพี่ลามาเลยสโรสับเว็บปอมาตีขนาดขนาดพี่สิบยาวนี่มาพี่บาร์เลยบาบลูสักฉันรู้ว่าทอสไลลูจีเด็กขามามันมีนายุไอ้มาตีเอ็มมิงมามาร์ซิโกคอไลเด็กขามามาร์ซิเอ็มยันลงว่ามันบลูรูพี่เด็กขามาวงกันไอ้จีประมาณตันตุยมาพี่บาร์เลยไอ้เจ้าเนี่ยสุขแค่มาพี่บาร์เลยตาลีเราไม่ตุยบุลามาร์ซี่งารุมีลงว่าไอ้ลูพันเซนทาราถ้าจอมลูเตี้ยยาวจ้ากูไอ้เฉิงมิวมายาวจ้าจะมากูไปยาสิสุพรมากูไปสิจะมาเลยถ้าเป็นแม่มาร์ซี่เตี้ยมีลงว่าปูกองในลูมาเทนเนี่ยมิงเกลี่มีลงว่าเจี๊ยดาจีดาบากูมาเทนเทนช้าช้ามาตุยไหนอู้ตุยทั้งเป็นอวีริสมามีไหนอู้ตีบีรมายาวจ้าลีอาจีไลด้านเนี่ยฮ่าวีดีกูมีในเนี่ยตีนู้ยเมียลงอะไรอาเนเชกูซีอาตาเชกูซีนักคู่ปองมาปีปีจงโตวันบอดี้พี่ดับพี่บาร์เลยตีนู้ยน่าเลยดีได้ไหมมิงกลีอาตาเอี้ยจ้าในเนี่ยเนี่ยมาหนูเลยไหมเท่าเท่าจ้าละจ้าละไอ้สักเตี้ยอภัยอับราฮัมงูมังลูเบบาเลลูพี่ออกมาจามาโมโหบุมิงกลีอัตันขณะขณะจามาพี่เดดับไปแม่มิงกลีจันโอปิบยามแม่ตีหาอัตันตาจาระบาอัตันเลสุราตินตีในมาโมโหบุยาวจาลีอายุงเทไลบีสลองปีไลบีสุราเนตบียายเนจวดตันตะโคตันสุราอกงลงจาในมาพี่บาร์เดอัตินโอมาเลเบมิงกลีเรียอัตันโตกูจ้าไหนนะ
ถ้าบีเม่เบตัวอัตันชินชินลินลินจ้าเดเลสโรยาวจ้าปูจ้ารับเชื่อบาร์เลยถ้าจอมลูตีนุ่นเนี่ยวิ่งนามาอาเนชกูจิชีเดอาตาชกูจิชีเดนักขู่ปองไลเย่ปีปีส่งต่อเนื้อเยื่อเชื่อลารับเชื่อบาร์เลยจ้าตัวมาสู้ลูนาวซงองนาวกูเปียบยามะองนาวนัชเชนชีเดยาวจ้าเลองนาวะตะซงตียาอักซิเดนต์ตะคู่คู่พี่ตะคู่เบยังเอาลุ่มเดย์อินจินสตาร์ดันนี่เดย์พี่ว่ามันสนอดีเซลองนาวลุ่มพี่เดย์มิงเกลองนาวะตะคู่คู่เอเยจงนาพี่นักคู่สลงเชเชอเอาลุ่มเดย์พี่ว่าเชนน่ะดัชซีองนาวลุ่มพี่เดย์มีป่วยน่ะรวยเดย์ถ้าจอมลุ่มก้าไต่เด็กขาเจนไอเซ็กตี้ยังมิงมาท่าเอาเลยเมย์ยาวจ้าป้ามามันลุ่มเนติงกูสวยเลยเมย์บาบลุ่มเลยตู้องนาวนักคู่ก็เอาลุ่มเดย์ขามาติงดอดาทวนเนบีติงทูโรเมติงทองจาโรเมสุเรติอากงลุงกูตัวบิดาพี่บาร์เลยถ้าบีเมย์ยาวจ้าเลยองนาวกาตะเชมเบลุ่มดีเลยถ้าบีเมย์ยีชีตัวเมย์เนียมาจาโรยาวจ้าเลยองนาวกาดีเซลอินจินลูเบอิมตันมากองเนองนาวยีชีขันเนองนาวพี่ลาราพี่บาร์เลยไอเซ็กเปียบยามเมติงกะก้าวเวเดตะนี่ใจเลยแม่งมากูเปียวเสียก้องสัวเนี่ยงาก้าวเวลาบีลูกเปียวได้คําติแม่งมาติเปียวมาไม่หุบไอ้เจงงาแม่งมากะตะมิ้วบาล่ะลูกไม่ทวีเสียจินบุเอ้อแม่งมาผิดเด้ติมีกั่วคนกั่วหลอกไปในคาจันติยังวันตาได้คาติแม่งมาไอ้หลอกวันตามาไม่หุบตูปูวันตามากะชุยตะเจตตาลูกเซ็งตะเบ็ดตาลูกไปเนี่ยเจนเอาไอ้เชี่ยวันตามาผิดเลยตู้เยชวยดีกูติงกูพี่อะไรขามาตีนเลยตีวันตามามาหูบูบาปรู้เลยสรมิงกะลียาลีมีมีลีช่องมีมีลีพี่กูเล่ตงพี่รอดลาเล่ลาเปลี่ยนช่องคลีจงจะบุลุ่นเปลี่ยนช่องเฮาละเฮาละมิงกะลีดิเฮาเด้แต่มีขินดิตีชาตบอดูเด้ตูรุกะไอ้หลุลွယ်ได้หากูไจ่ดาผิดเด้ถ้าจอมโลไอแซคบาပြောเฉินเลยติล่ะยีชีตั้วแม่ขี้มาตาตูအတွက်တင့်မိမရဲ့အုံနောက်ကိုအသုံးပြုပြီးတော့မှာတာရှိအတွက်တင့်အုံနောက်ဟာအင်မတန်မှကောင်းတာဖြစ်ပါတယ်။တင်းတို့ဒီနှစ်ဦးမဟုတ်တဦးထဲဖြစ်တယ်။ဒါကြောင့်မလို့ living together ဒီနေ့နေစားပြီးတော့မှာအတူတူနေစေချင်ပါတယ်။လက်မထက်ခင်မှာ living together ကလောကမှာပါတယ်။လက်မထက်ကမှာ living together နေတဲ့ကဘာကြီးကလေဘလောက်ကောင်းတယ်ပြောပြောအခု60ရာခိုင်နှုန်းပြန်ကွဲကြတယ်လက်ထပ်ပြင်တော့ living together နေပေးစေချင်ပါတယ် budget together ဒီနေ့အစားပြီးတင့်ဝင်ငွေကျမဝင်ငွေလုံးဝမလုပ်ပါနဲ့ဝင်ငွေတစ်ခုထဲမှာပဲအတူတကွ budget together ဖြစ်စေချင်တာဖြစ်ပါတယ်တင်းတို့ရဲ့အားသာချက်ကိုပေါင်းစည်းဖို့အတွက်ပြောချင်ပါတယ်နောက်ဆုံးမှာพยาธิคินป้องสีได้อย่าโกลูมะควဲควาซีเนดีนี่ตีนนุเยเล็ดทัดชินหาดีนี่อูเรอธิบะมะหุบูทาวระอธิเบรอมะมะควဲรอแมกองกินနိုင်ငံอธิตั้วแมขยีเบဖြစ်ပါတယ်คองกราจูเลชั่นมาเป็ดซีနေတဲ့กบ่าအတွက်အကောင်းဆုံးခရိယံအိမ်ထောင်မိသားစုဖြစ်ပါစေလို့ဒီကနေ့ဆုမွန်ကောင်းတောင်းပေးပါတယ်နားရှိတော်သူကြားပါစေမျက်စိရှိသောသူမြင်ပါစေအရောက်ရှိတဲ့အတွက်ဘုရားရှင်ကောင်းချီးပေးပါစေအာမင်